시청자 여러분 안녕하십니까? 토크작도 작은 노학사입니다. 자, 오늘 2월 1일 화요일에 방청가 녹화를 시작하죠. 자, 오늘은 보자 마스크와 관련한 언어 발달과 언어 재활에 대해서 한번 알아보도록 하겠는데요. 먼저 마스크 언어 발달에 대한 뉴스 기사 제목을 눈으로만 보도록 하죠. 자, 그 다음에 마스크 언어 재활의 그 뉴스 기사 제목을 눈만 보도록 하겠습니다. 잘 보셨나요? 제가 여기서 말하고 싶은 게 바로 이겁니다. 마스크를 착용하면 어떤 영향을 주느냐는 거겠죠. 뭐 당연히 호흡이 이게 힘들어지겠지만 말이죠. 지금 제목 보실지 모르겠는데요. 마스크 언어 발달을 보면 코로나 시대 역류와 뇌 발달 더뎌 원인은 마스크라고 나있죠. 다음은 마스크 스트레스 역류와 뇌 발달 늦춘다 라고 나있죠. 이 마스크에 의해서 이게 언어뿐만 아니라 정서적인 발달에 영향을 받는다고 그렇게 보고 있습니다. 여기서 제가 말하고 싶은 게 뭐냐면, 만일 제가 언어 재활사라면 어떻게 할 것이냐는 거겠죠. 그렇습니다. 만일 제가 모더나 3차 백신 접종을 받았지만 마스크를 벗고 다니란 뜻은 절대 아니겠죠. 당연히 마스크는 써야겠는데, 이게 여기에서 문제가 뭐냐면 역류의 발달과의 그 문제가 있습니다. 이 마스크하고 이 언어 및 정서적 발달에 그 직결되는 문제라고 해도 과언이 아닙니다. 그 중에 여기 볼까요? 네. 보시면요. 코로나19 장기화 이주민 초등학생 언어 발달 소외라고 나와 있네요. 이게 물론 코로나19 장기화로 인해서 제대로 된 언어 수업을 받는데도 불구하고 제대로 언어 발달이 되지 않다는 걸 말해주고 있죠. 언어 발달이 되지 않으면 당연히 그거죠. 의사소통이 안 되고 그냥 반성장처럼 지내는 거랑 다름이 없죠. 이게 지금 언어 재활사로서의 해결해야 될 문제라고 그렇게 보고 있습니다. 다음 건 볼까요? 잘 보시나요? 다행히 가능성이 있는데요. 뭐냐면 여기 보시면 입모양 보이는 마스크 쓰니 소통 절로라고 나있죠. 아마 그 유튜브 영상 중에 아마 이러한 마스크를
보셨을 겁니다. 저도 가끔씩 봤는데요. 아, 글쎄요. 근데 저거 좋긴 하는데요. 이게 과연 그냥 입모양만 보인다고 끝이 아니라 소리도 같이 이렇게 들려야 하잖아요. 목구멍에 소리까지 이렇게 들려야 하는데 마스크 쓰면은 물론 저렇게 물론 입 모양 보이는 건 좋지만 여전히 그냥 마스크를 이렇게 입과 코를 전체를 이렇게 씌우다 보니까 한계점이 있죠. 근데 그건 별 수 없다 봅니다. 그 중에 뉴스 기사 제목 보면 소외된 이들 소수 장애인 또박또박 반복 또 반복 언어 장애 점점점 이렇게 나와 있죠. 예, 그렇습니다. 물론 이런 문제는 언어 재활사한테 찾아가서 해결해야겠지만은 말이죠. 언어 재활사한테 찾아가야 하긴 한데 이게 아직까지 이게 의사나 간호사밖에 이게 명칭을 모르다 보니까 언어 재활사라는 존재를 모르고 있다는 게 안타까운 현실이죠. 예, 제가 말한 게 이거죠. 볼까요? 여기. 자, 언어 지연이 아이의 정서적, 사회적 성장에 미치는 영향은 물음표라고 나와 있죠. 예, 제가 말했던 거 이거죠. 언어 및 정서적 발달에 영향을 받을 수 있다고 이렇게 제가 말했죠. 이 마스크 하나가 이렇게 코하고 입을 이렇게 가리고 이렇게 씌워지잖아요. 당연히 호흡하기, 이게 숨쉬기도 힘들고 말하기도 힘들 수밖에 없는 건 당연하죠. 마스크 이렇게 전체 이렇게 에워싸고 있죠. 마치 그 비닐하우스, 그냥 코하고 입을 이렇게 위에 여기 비닐하우스처럼 씌운 것처럼 이렇게 말해주고 있죠. 마스크에 이게 유행이 시작된 건 제가 뭐 코로나 아니라 그 이전에는 미세먼지, 뭐 황사죠. 뭐 미세먼지, 초미세먼지에 의해서 뭐 마스크 판매량이 이게 상승했으나 잠시 한시적으로만 상승하고 이제 급락했죠. 다음으로 이제 코로나19 사태가 발생했을 때 마스크 판매량이 급상승했죠. 이제 급상승하다 이제 점점 이제 하락됐지만 말이죠. 제가 느끼기에는 바로 그렇습니다. 이러한 문제는 물론 언어 재활사한테 찾아가야겠지만 이제 병원 내에서는 어떻게 해결해야 하냐는 거죠. 이게 그냥 간단히 해결할 수 있는 게 아니고요. 제가 봤을 때는 물론 모든 병원에 언어 재활사가 배치된 거는 아니잖아요. 뭐 동영상 카드를 올려놓긴 하겠는데요. 총 5개 분과에 배치나 보시면 되겠습니다. 하나는 이비인후과, 두 번째는 소아 청소년과, 세 번째는 신경과, 네 번째는 정신과, 다섯 번째는 재활의학과죠. 이 중에 5개 분과에서 언어 재활사가 배치되었으면 좋겠으나 일부는 그렇지 않다는 거를 유념하시면 좋겠습니다. 이게 모두 다 배치됐다는 뜻은 아닙니다. 이거는 그 나무 위키 출처를 인용해서 말씀드리는 거고요. 물론 제가 지금 다닌 이비인후과가 아닌 다른 이비인후과에서 본 적이 있거든요. 뭐 언어 치료 관련 팻말 붙어 있는 걸 봤습니다. 물론 재활의과나 뭐 신경과 정신과에는 가보지 않아서는 모르겠는데요. 그 호흡기 내과 옆에 그 정신건강의학과 있는데요. 거기는 뭐 언어 재활사 혹은 뭐 언어 치료에 관한 뭐 팻말은 붙여지지 않았더라고요. 많은 걸 느낀 게 뭐냐면 제가
누누이 말씀드리겠지만 언어가 없으면 국가는 있을 수 없으며 역사도 존재하지 않는다. 나아가서 성경책도 존재하지 않는다고 말한 적 있죠. 근본이 그냥 언어라고 보시면 되겠습니다. 언어가 없는데 무슨 근본이 존재하겠습니까? 안 그런가요? 이게 이 마스크 하나가 얼마나 이게 국가의 영향을 받는지 이게 전혀 모르고 있는 실정입니다. 이게 입과 코를 가려서 뭐 안전하다고 느끼실진 모르겠지만 뭐 여기 앞에서 말씀드렸다시피 여기 나와있죠? 예. 언어 지연이 아이의 정서적 사회적 성장에 미친 영향, 이걸 무시할 수가 없다는 거죠. 이 마스크 하나가 이러한 영향을 준다면 글쎄요. 다시 한번 이게 되돌아봐야 하지 않을까 싶습니다. 물론 그렇다고 무조건 마스크 쓰지 말란 뜻은 아니고요. 물론 지금 그 코로나19 시대에는 당연히 마스크는 선택이 아니라 필수고요. 백신 관련된 패스는 굳이 말씀은 안 드리겠습니다. 뭐 자세한 건 동영상 카드에 올려놓긴 할 건데요. 이게 문제라는 거죠. 이제 언어 재활사가 이러한 문제를 두고 어떻게 이게 해결할 것인지 돌파구가 있는지 그걸 생각해야 한다는 것이겠죠. 이 언어와 관련된 질환은 이게 결단코 이 간단한 문제가 아닙니다. 그냥 뭐 병원에 가서 뭐 주사 맞고 약 먹고 뭐 약 처방전 받으면 모르겠지만 언어 재활사의 처지는 다르다고 보시면 되겠습니다. 제가 그거 언급해 드린 적 있죠. 그 시침과 탄약의 비유를 말한 적 있죠. 저는 그 비유법을 통해 이렇게 설명을 드린 적 있죠. 뭐 그것도 역시 동영상 카드에 올려놓긴 할 건데요. 여기 더 어려움이 있더라고요. 뭐냐면 잘 보실지 모르겠는데 여기 보시나요? 여기 맨 위에 보시죠? 마스크 착용으로 더 듣기 어려워진 난청인들이라는 제목이 있죠. 이게 귀를 막는 뜻은 아니고요. 코하고 입을 막았을 뿐인데 이게 더 힘들어졌다고 말해주고 있죠. 귀는 안 막은데 입과 코를 막으면 이게 청력과 난청에 이거 영향을 안 받을 줄 알았습니다. 그런데 여기서 전문가들은 환자들의 이제 고충을 들으면서 이렇게 나왔죠. 입과 코를 막는 이 마스크 때문에 이게 더 듣기 힘들 뿐만 아니라 숨 쉬는 것도 말하는 것도 더 힘들어졌다고 보시면 되겠습니다. 그렇다고 숨쉬기 힘들고 말하기 힘들다고 해서 마스크를 벗으면은 안 되겠죠. 때와 장소를 구분해서 벗을지 말지를 잘 결정해야겠지만 말이죠. 물론 코로나 바이러스가 종식됐으면 좋겠으나 이게 언제 이어갈지는 알 수가 없습니다. 물론 저도 하루도 빨리 종식되길 바라는 사람이고요. 현재까지 백신 3차 접종을 받았는데 불구하고 오미크론에 돌파 감염했다는 뉴스 기사가 나왔죠. 근데 그럼에도 불구하고 왜 백신 접종을 장려하는
처지는 잘 모르겠더라고요. 왜 그 방역 패스, 백신 패스를 이렇게 적극적으로 이렇게 도입하려는지 잘 모르겠으나 이렇게 간단하게만 말하고 마무리하도록 하겠습니다. 네. 2부 콘텐츠는 여기까지 마치도록 하겠습니다. 시청해주신 여러분 감사합니다.